자, 다음은 저기 우리 이수채님 배경에. 예. 아, 이거 또 일부러 전화까지 주셔가지고 오겠다고. 저는 두 번째 왔습니다. 하여튼 반갑고요. 다시 뭐 사람이 좋아서 왔습니다. 하여튼 뭐 창경통사모 계속 발전했기를 바랍니다. 감사합니다. 네, 아유, 오늘 사실 대구의 CEO입니다, CEO. 일만 치고 이제 바로 퇴근하면 바로 오십니다. 그 다음에 우리 제가 알기로 대경에 뭐 떠오르는 10별이 아니라 한 9별 정도 되는 N님이 소개해주십니다. 반갑습니다. 저번에 인사했기 때문에 못 보신 분 있어요. 저번에 정모하는 모습이 너무 좋아가지고 다시 오게 됐습니다. 자주 오겠습니다. 아유. 그래도 친구 마이스트로. 네, 자, 우리 대경의 자존심, 대경의 어떻게 보면 이제 아웃사이드 아웃사이드의 그 개념이 뭐 삐딱하다 이런 게 아니라 아주 개성 넘치는 개성파입니다. 내가 봤을 때는. 그다음에 나이 연배에 맞지 않게 아주 음악도 아주 젊은 음악을 좀 많이 좋아하시는 우리 뮤직맨님. 소식 닉네임이 뮤직맨님이시죠. 우리 다 도와줘. 뮤직맨님이 사실 뮤직맨님이 아니었으면 대경 창녕통사모가 진짜 많이 힘들었습니다. 내일은 좀 많이 반갑습니다. 저는 뭐 이게 이제 가까이 몇번 왔어요. 그래서 좀한 서너 번 온 사람도 있고 신입 회원들을 위해서 인사 다시 했습니다. 저는 대구 뮤직맨이고 저도 이제 창녕이 가까우를 좋아하기 때문에 시간 나는 대로 자주 오겠습니다. 반갑게 받아주십시오. 참고로 연수생님하고 우리 박태공 교장 선생님하고 친구입니다. 네, 이제 상상을 한번 해보시기 바랍니다. 네. 어려고요. 네, 이제 시작할게요. 시작하고, 자, 참고로 흡연하시는 분은 여기 학원 앞이니까 또 오늘 페일이잖아요. 그러니까 학원 앞 화장실이나 학원 이게 바로 앞에서는 좀 흡연을 좀 삼가해 주시고 건너가서 흡연을 건너가서 건너갈 때 조심하십시오. 잘못되면 그냥 건너가다 완전 건너갈 수 있습니다. 그 다음에 이제 한 분 한 분 이제 올라옵니다. 올라오면 무대에서 노래할 때 우리는 관객은 최대한 여보세요? 여기서 찍어봐. 저 지방 찍어봐. 찍어봐. 저 계속 지금 동안했잖아. 자, 다음 달부터 역총 들고 다니고 그냥. 자, 무대에 올라가서 노래를 할 때는 최대한 경청하는 자세. 다 올라가야 되잖아요. 그죠? 서로 여담이 있어도 서로 부탁드리겠습니다. 자, 첫 번째는 우리 이현수님, 그 다음에 정혜선님 무대에 올라와 주십시오. 자, 우리 이현수님, 이현수님은 닉네임이 원래는 불독이에요. 불독인데 네, 챙기는 동안에 제가 원래 불독인데 어떻게 하다가 닉네임이 자연스레 서울로 가는 나우가 되어버렸어요. 서울로 가는 거. 그 다음에 이제 우리 정혜선 누님은 같은 경우에는 앞에 닉네임이 나도 궁금해요. 해삼의 전설인데 왜 해삼의 전설인지. 왜 해삼의 전설이에요? 지난번에도 제가 너무 주접을 들었다나 진짜 쪽팔리는 그런 말을 많이 했는데 지금 이 닉네임도 그렇게 됐어요. 제가 컴퓨터를 이거 한 10년 전에 잘 못 따라서 제가 원래 별명이 해삼이에요. 좀 느리다고. 해삼인데 해삼을 딱 쳤는데 딱 엔터를 하니까 의전설이 붙었어요. 의전설이 붙었는데 그거를 지워야 되는데 그 실력이 없어가지고 그냥 내버려뒀더니만 영원히 이게 닉네임이 됐어요. 해삼 레전드입니다. 네. 자, 두 분
아니, 기타 잡아야지. 준비하라고 내가 지금 막 말을 듣는 건데. 예. 자, 이 두 분은 우리 윤수님 같은 경우에는 또 뭐 약국을 운영하고 계시고 오늘도 여기 푸짐하게 또 상품까지 준비를 또 해주셨습니다. 소금입니까? 네? 부부가 아닐까요? 저보다 누님이십니다. 네. 자, 네, 여러분 노래 반갑습니다. 대경 풍섬에서 두 번째 오시고요. 저는 그 서울로 가는 나의 이연수입니다. 벌써 다사다난했던 한 해가 벌써 저물어가고 있습니다. 여러분들의 따스한 손길로 무엇 사람들의 마음을 따스하게 녹여주시고 또 내년 우리 통사모 각각 실력들이 진짜 일치월장을 서서 모두 다 같이 뜻깊은 한 해가 될 수 있도록 다 같이 우리 다 같이 기도 한번 할까요? 네. 그러면 저희가 어떻게 첫 번째 스타트로 시작을 하는데요. 모다풀로 여러분들의 마음을 짚어드리겠습니다. 감사합니다. 많이 부족합니다. 예쁜 눈으로 봐주세요. 이쁩니다. 좀 이걸 봤는데. Happy New Year.